ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް އަމުނާލަމޭ ތަޢުރީފްގާ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގާ ވަސް މީރުހާ މާތަކުގެ ފޮނި ކްލިއަލްތައް، މަދަހައިގެ ފޮނި ނާމާތަކުން ކުރަމޭ ވެދުން ކައުސާހިބާ. އިއްޒަތްތެރި ފަނޑިޔާރުން، އެންމެހާ ޙާޟިރީން، އަދި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އަމިއްލަ ބަހަކުން ވާހަކަދެއްކުމުގެ ޝަރަފު ލިބިފައިވާ ބައެއް. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހާ މެދު އަޅުގަނޑު ވަރަށްވެސް ފަޚުރުވެރިވަން. މިއީ ވަރަށްވެސް މުއްސަނދި ބަހެއް. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހި ބަހާ މެދު އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހެނީ ކީއްވެ؟ މި މައުޟޫޢު. ދިވެހި ބަހާ މެދު އަޅުގަނޑު ފަޚުރުވެރިވަނީ، އަޅުގަނޑަށް މި ބަހުން ލިޔާނެ އަމިއްލަ އަކުރެއް ލިބިފައިވާތީ. ޑޮކްޓަރ ޙަސަން ޙަމީދު ވިދާޅުވާ ގޮތުގަ، ދިވެހި ތާނަ އަކުރަކީ އެންމެ ސައިންޓިފިކް އަކުރުތަކާ އަޑުތަކެއް އެކުލެވިފައިވާ ބަހެއް. ހަމަ އެފަދައިން އަޅުގަނޑަށް މި ތާނަ އަކުރުގެ ސަބަބުން ލިޔުމަށް ފަސޭހަވެގެން ދޭ. ދިވެހި ބަހާ މެދު އަޅުގަނޑު ފަޚުރުވެރިވަނީ މި ސަބަބުތަކަށްޓަކާ. ދިވެހި ބަހާ މެދު އަޅުގަނޑު ދެން އެންމެ ފަޚުރުވެރިވާ އެއް ސަބަބަކީ، އަޅުގަނޑުގެ މި ބަހަށް ވަރަށް ވެސް މުއްސަނދި ބަސްކޮށާރެއް ލިބިފައިވާތީ. އަޅުގަނޑާއެކު އަތިރިމައްޗަށް ހިންގަވާ. ބޭރު މީހުންނަށް އެތަނުން ފެންނާނީ ރީފްއާ، އޯޝަންއާ، ސީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ކޮންތަންތަނެއްތޯ؟ އަޅުގަނޑުމެންނަށް މޫދާ، ވިލާ، ފަޅާ، ހާލާ، ތޮށި ހިމެނޭ. މި ހުރިހާ ތަނެއް އަޅުގަނޑުމެންނަށް ފެނޭ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ވަގުތު ކިޔާ ގޮތާ އެހެން ގައުމުތަކުގަ ވަގުތު ކިޔާ ގޮތް ވަރަށް ވެސް ތަފާތު. އެހެން ގައުމުތަކުގަ ކިޔަނީ އޭއެމްއާ ޕީއެމްއާ އެކަނި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކިޔަނީ ކިހިނެއްތޯ؟ ޑޮކްޓަރ، އަޅުގަނޑުމެން ކިޔަނީ މުޙައްމަދު ޖަމީލް ވިދާޅުވެފައިވާ ގޮތަށް ހެނދުނު އަޅުގަނޑުމެންނަށް 9 ޖަހާނެ. މެންދުރު 12 ޖަހާނެ. މެންދުރު އަނބުރާ 2 ޖަހާނެ. ހަވީރު 4 ޖަހާނެ. އިރުއޮއްސި 6 ޖަހާނެ. ރޭގަނޑު 8 ޖަހާނެ. މެންދަމު 12 ޖަހާނެ. މެންދަމުން އަލިވެ 3 ޖަހާނެ. ހަމަ އަޅުގަނޑުމެން އަދި ފަތިހު 5 ވެސް ޖަހާނެ. މިއީ އަޅުގަނޑުމެން ވަގުތު ކިޔާ އުޅޭ ގޮތްތައް. އެހެން ގައުމުތަކާ އެތައް ހާސް ބައެއް ތަފާތު. އަޅުގަނޑުމެންގެ މި ބަސްކޮށާރުގަ ކޮންމެ މަންޒަރަކާ ތަނެއް ސިފަކުރުމަށް ބޭނުންވާ ކޮންމެ ލަފްޒެއް އެކުލެވިފައިވޭ. ހަމަ މީގެ އިތުރުން އަޅުގަނޑު މި ބަހާ މެދު އެންމެ ފަޚުރުވެރިވާ ދެން އޮތް ސަބަބަކީ މި ބަހަކީ ވަރަށް ވެސް މުއްސަނދި ބަހަކަށް ވާތީ. މި ބަހުގަ ތަފާތު ވައްތަރުގެ ލިޔުންތައް ހުރޭ. ޢިލްމީ މަޒުމޫނުތަކާ، ދީނީ މަޒުމޫނުތަކާ، ދުނިޔަވީ މަޒުމޫނުތައް އަޅުގަނޑުމެންގެ މި އަދަބިއްޔާތުގަ ވޭ. މި އަދަބިއްޔާތުގަވާ މަޒުމޫނުތަކުން އަޅުގަނޑުމެންނަށް ތަފާތު މަޢުލޫމާތުތައް ލިބިގެން ދޭ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ވަޒަން ބަހުރުވައެއް ބަލާލަމާތޯ؟ އަޅުގަނޑުމެންގެ ވަޒަން ބަހުރުގަ ވާހާ ގިނަ ބައިތަކެއް އެހެން އެއްވެސް ބަހެއްގަ ނުވާނެކަން އަޅުގަނޑަށް ޔަގީން. އަޅުގަނޑުމެންގެ ވަޒަން ބަހުރުވައިގަ ވަންޖާ، ކަލާ، ފަރިއްސާ، ރައިވަރާ، އަނބާގެ އިތުރުން ޅެމާ ލަވަ ހިމެނޭ. މިއީ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތާ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް މުއްސަނދިކަން އަންގައިދޭ އަލިގަދަ ހެކިތައް. އަޅުގަނޑުގެ ބަހާ މެދު އަޅުގަނޑު ފަޚުރުވެރިވަނީ މި ސަބަބުތަކަށްޓަކާ. އަޅުގަނޑުގެ ބަހުން އަޅުގަނޑަށް ވާހަކަދެއްކުމުގެ ޝަރަފް ލިބުނީތީ އަޅުގަނޑު ވަރަށްވެސް އުފާވޭ. އަޅުގަނޑުގެ ބަހުގަ ތަފާތު ބަސްކޮށާރުތައް ހިމެނިފައިވާތީ އަޅުގަނޑު އެކަމާ ވަރަށްވެސް ފަޚުރުވެރިވަން. އަޅުގަނޑުމެންގެ ބަހަކީ ވަރަށްވެސް ސައިންޓިފިކް އަކުރުތަކެއް ލިބިފައިވާ ބަހަކަށް ވާތީ އަޅުގަނޑު މި ބަހާ މެދު ފަޚުރުވެރިވަން. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ބަހަކީ ވަރަށްވެސް މުއްސަނދި ބަހަކަށް ވާތީ މި ބަހާ މެދު އަޅުގަނޑު ފަޚުރުވެރިވަން. ނިންމާލަމުންވެސް ދަންނަވާލާނީ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އެންމެ މޮޅު ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.